근데 저기 말은 맞아. 적당히 조금 먹어라 소식해 오래 산다 이런 말도 있고 하는데 네. 아이고 그게 되나 쫄쫄 50만 원 해 저기까지 다. 그 싸게 해가지고 하지 뭐하러 그렇게 해. 하지마 이놈 절대 하지마. 차라리 요즘에는 문 어떻게 하느냐면은 이거 그냥 기준문 놔두고 여기다가 요 문 하나를 더 대더라. 그래가지고 요거 놔두고 기준 놔두고 요걸 하나 더 대고 요 튀고 요거 너무 좋아. 그러니까 더 좋아. 더 좋아. 더 탄탄하고 더 좋아. 그렇게 하려면 해도 내가 그냥 이거 해보니까 이거 그때 옛날 사시물이잖아. 그게